안녕하세요. 연기자 김동수입니다. 반갑습니다. 일단 옆에 집안 식구들이, 특히 제 와이프가요, 잠을 못 잡니다. 그리고 제가 일단 잠을 못 자죠. 이렇게 똑바로 눕지를 못하니까 항상 옆으로 눕다 보니까 굉장히 불편하고, 그 다음에 자고 일어나서의 그 개운함, 그리고 이렇게 낮에 이제 잠을 편히 못 자다 보니까 낮에 생활을 하면서 자꾸 하품을 하고, 제가 일 때문에 사람을 만나서 앉아있을 때 하품이 난다는 건 상대방에 대한 굉장한 신뢰거든요. 근데 나오는 하품을 또 어쩔 수는 없잖아요. 근데 잠을 편히 못 자서 그런가 보다. 그리고 또 잠을 자면서 중간중간에 호흡을 안 한다라는 얘기를 듣고, 이대로 있다가는 더 나이 먹기 전에, 그러니까 수면 무호흡증하고 그 다음에 이제 코 고는 거 하고 이렇게 진단을 받았는데, 원장님께서 말씀하시기에 살이 쪄서 그런 것도 있지만 선천적으로 제가 그 기도가 좀 좁다라고 말씀을 하시더라고요. 그리고 이제 사람이 살을 찌다 보면 혀에도 살이 찐다고 이 목에도 살이 찌고, 근데 해필이면 제가 혀에 좀 살이 많아서 이렇게 혀 뒤를, 그러니까 이게 내 코 고는 소리인지 아니면 저희 집사람이 코 고는 소리인지를 모르고 문득문득 놀래서 깰 때가 있죠. 모든 코 고시는 분들이나 수면 무호흡 갖고 계신 분들 그러실 거예요. 본인이 불편한 것보단 옆에 사람이 많이 불편하죠. 그리고 자고 일어났을 때 그 개운하지 않은 물에 젖은 스펀지나 소음 같은 느낌을 굉장히 많이 받습니다. 안 했었죠. 코를 고는 이유가 내가 살이 급격히 쪘으니까, 또는 술을 마셨으니까 피곤해서, 이렇게 일반적인 분들도 다 그렇게 그냥 치부하지 않을까 싶은데요. 저는 그렇게 생각을 했었어요. 피곤하면 코를 골고, 술 마시면 코 골고, 그 다음에 뚱뚱해졌으니까 코를 곤다라는 생각을 했죠. 양압기를 사용하는 사람이 한 명 있는데, 후배가, 근데 형님 이거 굉장히 불편해요 그러더라고요. 그래서 아예 원인적인 게 무엇인가를 알고 그거를 치료하는 게 낫다라고 생각을 해서 수술을 택했습니다. 증상은 누워서는 숨이 막혀서 제대로 잘 수 없는 정도셨는데, 실제 수면 중에 시간당 한 30번이 넘는 정도의 중증 수면 무호흡증으로 진단이 되셨습니다. 원인은 전반적으로 이제 입천장 뒤쪽부터 혀 뒤쪽까지 기도가 앞뒤쪽으로 정상인보다 한 5mm 이상, 그리고 이 좌우로는 한 1cm 이상 정도가 모자란, 그러니까 전반적으로 기도가 너무 좁은 상태였습니다. 수술 후 불편한 점은 딱 하나죠. 회복되는 하루 이틀간의 그 약간의 통증, 그건 좀 불편합니다. 뭐 아시겠지만 그 어떤 수술도 그런 거는 좀 있어요. 근데 굉장히 편안함이 저한테는 득이 더 많죠. 그러니까 아침에 일어났을 때 뻣뻣함, 개운하지 않은, 막 그런 찌뿌둥하다고들 표현을 하죠. 그런 느낌이었는데, 자고 일어나서 바로 일어날 수 있고, 기지개를 켰을 때도 그 피곤함이나 이런 게 없는 그냥 개운함이 있죠. 수술 후에는 이게 늦어지면 늦어질수록 내가 지금까지 아무 불편함 없이 살았는데 라고 생각을 하신단 말이에요. 빨리 오셔서 편안하게 주무시는 게 좋죠. 다들 주저하는 게, 제가 아까도 말씀드렸던 아플 것 같은, 그러니까 뭐 이런 데 찢어져서 꼬매고 이러는 게 아닌 내 깊은 곳에 어떤 걸
수술한다고 생각하니까 그런 두려움이 있어서 지금 머뭇머뭇거리는데 두려워하지 마세요. 정말로 용기 있게 딱 오셔서 한번 검진을 받고 상의를 많이 하셔서 수술을 결정을 하셔서 하신다면 편안한 잠자리를 여러분께 선물해 드릴 수 있을 것 같아요.